హాయ్ హలో ఫ్రెండ్స్, మా ఇంటి దగ్గర అయితే చిలకల కోసం అని చెప్పేసి ఒక స్టీల్ గిన్నె అయితే ఇలా గేలగెట్టి అందులో వడ్లు అవి వేస్తుంటాం. డైలీ చిలకలు వచ్చి అయితే తింటాయండి. ఇప్పుడు మన గణపతి నవరాత్రులకి మొక్కజొన్న పొత్తులు అయితే తెచ్చి నేను కట్టానండి. ఇప్పుడు మొక్కజొన్న పొత్తులు తిన్నాకైతే చిలక వచ్చింది చూడండి, ఎలాగైతే తింటుందో చూడండి. అంటే 5-6 చిలకలు అయితే వస్తూ ఉంటాయి రోజును. నేను ఆ స్టీల్ గిన్నెలో అయితే వడ్లు పక్కన పెట్టుకుని డైలీ వేస్తూ ఉంటామండి. డైలీ వచ్చి తింటూ ఉంటాయి మా ఇంటి దగ్గర. అలాగే ఈరోజైతే మనం మొక్కజొన్న పొత్తులు అయితే కట్టాను చూడండి. మొక్కజొన్న పొత్తు అయితే ఎలా తింటుందో ఒకసారి చూడండి. చిలకే ఆ పక్కన స్టీల్ గిన్నెలు అయితే ఇప్పుడు కూడా వడ్లు ఉంటాయండి. ఇప్పుడు మొక్కజొన్న పొత్తులు కట్టాను కదా అని చెప్పేసి అయ్యే తింటున్నాయి పచ్చాకను. అలాగే మరిన్ని వీడియోల కోసం ప్రతి ఒక్కరూ సబ్స్క్రైబ్ చేసుకోవాలని కలిసి చూడనొక్కండి. నెక్స్ట్ వీడియోలో వెళ్దాం. బాయ్.